또 수면과 관련된 다양한 정보를 좀 얻었습니다. 네. 네, 얼마예요? 사실 개인적으로 소장하고 싶은 제품들이 될 만큼 저한테는 뜻깊은 시간이었던 것 같습니다. 네, 고맙습니다. 이 베개 이름이 힐링 타임이에요. 힐링. 자는 동안은 정말 힐링하는 시간이잖아요. 맞습니다. 힐링을 제대로 하라고 해서 힐링 타임이라는 이름을 지었거든요. 네, 소장님과 함께한 시간도 저에게는 힐링 타임이었습니다. 네, 감사합니다.